쇼핑몰 벽이 한국국토정보공사 아멘 하지만 여기 빛나지 못하는 한 시인 하지만 여기 빛나지 못하는 한 시인 하지만 여기 빛나지 못하는 한 시인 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 아침은 다시 돌아온다. 진정한 밤. 나는 모든 순간을 비추고 있었다. 새벽을 맞이하기 위해 존재. 밤은 이제 그대의 존재를 가치를 나는 어김없이 아침이 다시 찾아오게 하고 다시 찬란한 빛으로 하루를 채웠다. 나는 모든 순간 너를 비추고 있었다. 밤은 고통과 상처의 응급처가 아닐 것이다. 나는 세상의 어느 곳이든 비추니 세상의 기쁨과 슬픔도 어느 누구에게나 예외가 없다. 슬픔이 쏟아져 나오는 듯 단 한탄과 엉망을 나는 비난할 수 없었다. 나는 모든 순간 너를 비추고 있었다. 천국의 꿈을 맞이하기 위해 나는 모든 순간을 비추고 있을 것이다. 나는 그대의 꿈을 보았다. 나는 그대의 꿈을 향하였다. 나는 그대의 꿈을 할 수 없었다. 나는 그대의 꿈을 향하였다. 그때 내가 쓰라리 눈물을 흘렸을 때 고통에 녹아버린 내 희망이 사라졌을 때 메마른 언덕 위에 서 있었을 때 그 좁고 어두운 곳에 내 삶 전부를 숨기고 있었을 때 외로운 무력하게 불행만을 생각했을 때 도움을 청하려 주위를 둘러보았으나 앞으로 가지도 못하고 뒤로도 갈 수 없어 소망 없이 꺼질 듯한 내 삶을 무한한 그리움으로 간신히 버티고만 있던 도였다 그때 옛 기억에서 어둠이 다다와 다가오더니 슬픔은 끝을 알 수 없는 밤의 세계로 흘러던 것이다 열광적인 밤이여 하늘의 장이여 그대가 내게로 다가온 것이다 구름을 뚫고 난 내 사랑을 도한다 좋은 내 사랑 죽음 너머의 영혼을 도한다 사랑을 만나므로 황홀한 눈물을 흘렸다 사랑을 만나므로 황홀한 눈물을 흘렸다 황홀한 눈물을 흘리버린ая 황홀한 눈물을 흘리버린 fist 소망 100% 이 시각 세계였습니다. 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 세계였습니다. 이 시각 세계였습니다. 그 찬란한 평상 뒤에서 그 빛깔과 그 뻗어나감과 그 일렁임을 사랑은 누구나 빛을 사랑해 끝없이 모이고 굽혀지게 하며 오직 빛이 있어야 눈부시게 빛이 하자 그 빛을 사랑해 그 빛을 사랑해 그 빛이 있어야 그 빛이 있어야 그 빛이 있어야 이 영원한 밤 빛과 낮은 거룩한 밤 빛, 생명의 빛 속에 깊어진 밤 다르리라 순정한 사랑으로 피어나도 태국의 시간이요 낯선 것을 향한 욕망 꺼져버렸으니 이제 우리 저 멀리 돌아가려 해 멀리 되고의 시간이라 하... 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 한글자막 by 한효정